মান্দাই নাই, আদি পানি দিরা এখানে, পানির লাইন ইটা কই? ইয়াল্লা ভাইসাব, মোটর লাইন নষ্ট অইগেছে। আপনারে কইতাম আছলাম, অউ ঘরর সামনে গিয়া দেখি আপনে কিতা মাতরা, অউ বাদে কইবুনে তে পরে কইবুনে, আর আমি পানি বালতি দি দিলাই। ই কিতা মাতো বা, আমি কুনতা বুঝলাম না। আমার জিনিস নষ্ট অইযিবো আর আমারে জানাইতা না, আমি যেতু কামো থাকি না কেনে, আমারে তো হুনাইতা আছলায় না নি? ইয়াল্লা ভাইসাব, হেদিন অইলে এক কামে আপনার গেছে গেছলাম, গিয়া পাইছলাম আপনে মাতো আর আমি আপনারে মাতাইলছিলাম। আপনে আমারে কইলা না রে, কামর সময় কুনু সময় ডিস্টার্ব দিতাম না। অউ হিসাবে আর আমি আপনারে ডিস্টার্ব দিলাম না, বুঝছইন নি? অউ কইবুনে তে আমার আত তো আর বালা আছে, আমি বালতি দি পানি দিলাই, গার্ডেন তো আর নষ্ট অর না ভাইসাব। হুনো বা কটাই মিয়া, তুমার লগে আইজ আমার 25 বছরর চলাফিরা, এরলাগি কুনতা কই না। আচ্ছা, বালা করছো, আমারে ডিস্টার্ব করছো না। তে এক কাম করো, আবু তাইবরে খবর দেও, মোটরটা ঠিক করি দেও, ইলা কত বইবায় আর পানি, কও চাই? অউ তো ভাইসাব, আমি অউ অনুমতি খানোর অপেক্ষায় আছলাম, আপনে অনুমতি দিলেই আমি অউ পানি দিয়াউ নানি তারে ফোন দিমুনে। আচ্ছা, তে ঠিক আছে, তুমি কাম করো, আর আমি এই বারে তুমি। টুপিটা ঠিক আছে নি? আমি কিন্তু সবসময় টুপিটা ভুল লাগাই। তুমি দেখছো, আমি কইছি না আমি সবসময় ভুল লাগাই। দেখি, সুন্দর অইব। মাশাআল্লাহ, যে সুন্দর লাগের আমার জামাইরে আজকে। লাগের আমার জামাই আজকে প্রমোশন পাইলিবা। সীমা, প্রমোশনর কথা হুনিয়ারলে আমার ভিতরে আক্কাত তৈরি উঠে, জানো নি কেনে? যদি আমার প্রমোশন অই যায়, তে তো তুমার তানরে ছাড়িয়া যাইতে অইবো। টেকনাফ থেকে তেতুলিয়া, পৃথিবীর যে কোনো প্রান্তে আমার জামাই যাউক্কা না কেনে, আমার জামাইর লগে আমি সারা জীবন আছি, থাকমু, কোনো টেনশন অইবো না। মাশাআল্লাহ, সীমা, আমি হুনিয়া খুব খুশি অইলাম। আমার বউ যে আমারে অত বেশি বালা পায়। যাই হোক, আজকের মতো বিদায় দেউক্কা, ম্যাডাম। যাইতে তো দিতে মনে চার না, কারণ আজকে জানি না কিতার লাগি মনে অস্থিরতা করে। সকাল থাকি উঠছি মানতে কেউ জানো খালি কিতা করে, মনে চার না তুমারে আমার আত ছাড়া করতাম, কিন্তু ডিউটি তো যাইতে অইবো। ইটা তুমার মনর ভুল ধারণা, বুঝছো নি? তুমি খাওয়া দাওয়া করো, ঘরো থাকো, দেখবা এমনিতেই মন বালা লাগবো। মন যদি বালা না লাগে, গান হুনি। আয়। আচ্ছা হুনো, আজকে একটু তাড়াতাড়ি আইতে পারবা না? আচ্ছা গো, শুনাইমুনে। আল্লাহ হাফেজ, দোয়া করিও। বুঝলাম না, আমার মনে আজ কিতা করের কেনে? কেন খালি অশান্তি, অশান্তি করের। আল্লাহর হাওলা, ফি আমানিল্লাহ। যাই অইবো, বালাই অইবো অবশ্যই। যাই, গিয়া বুয়ারে কামগুন না দিয়াই, ওই মাছও গুলো তো বার করা লাগবো। দুই তিন বালতি পানি দিলে গার্ডেন পরিষ্কার অই যায়। আচ্ছা। আইয়া, কে ফোন করলো? ও। হ্যালো। হ্যাঁ? হেলেনা বানু। হায় রে হায়, প্রত্যেক দিন আমারে ফোন দিয়া তুমি সাতাইলাও। আমার মাজনে তো থাকা খাওয়ার ব্যবস্থা করিয়া দিছইন, তার বাদেও কেনে আইয়া খাইলাও, আইয়া খাইলাও, ইতা কেনে কও? না, না। আচ্ছা, আচ্ছা রে সোনা, আচ্ছা, আচ্ছা। আগে পানি দেওয়া শেষ হোক, আইমুনে, বুঝছো নি? ওই, আইমুনে, আইমুনে। পানি ফুটি দিয়া শেষ করলেই বাদে আইমুনে। আল্লাহ, ভাইসাব আইবার আগে খাইয়াই অই গিয়া আমি সাইডটা। ও আব্বা। জি। খেতগুর সাইডে দি বালা করি বেড়া দিতে অইবো রে বা, বুঝছো নি? অত গরু বকরিয়ে সারা খাইলার না। ওই রে পুত, ঠিকউ কইছস। এক কাম কর, ও বাঁশঝাড় থাকি নায়নি, চাইর পাঁচটা বাঁশ কাটিয়া আনিয়া তুই বেড়া দেওয়ার চেষ্টা কর। আমার শরীর খারাপ, এর লাগি আমি পাররাম না, নাইলে আমি কুনদিন করি দিলাম অনে ইখান। ও আব্বা, কিতা পারবায় নি করতায়? না পারলে যাওগি বাড়িত। শরীর যদি বেশি খারাপ লাগে, বাড়িত গিয়া রেস্ট লও। আমি পারমু, হয়তো বা সময় একটু বেশি লাগবো, আমি করিলিমুনে। না রে পুত, তুই একলা একলা কিলা করবে? আমি তোরে থুড়া থুড়া যা পারি সাহায্য করি। ও মাই, মাইকো, ও পুত, আমারে ধরো, আমারে ধরো। ও বাউ, কিতা কও বা? কিতা অইছে তুমার? দেখি আব্বা। বুকুর ব্যথা ধরছে, বাবা। বাবা, বাবা রে। ও বাবা। ও পুত, আমি আর পাররাম না। ও পুত, আমি আর পাররাম না। বাড়িখানো লইয়া যাই কোনো রকম। ও মা, ও মা, এই গো। ও পুত, আমি মনে হয় আর বাঁচতাম না। আব্বা, ইতা মাতিও না রে বাবা। ও মাই গো। আজকে তোমারে ডাক্তার লইয়া যাইমু। ও আল্লাহ। আল্লাহ গো। ও আল্লাহ। আল্লাহ গো। অনো বও তুমি। আল্লাহ। ও মাই গো। এরে, আমি আমার ডাক্তার কাকারে লইয়া আই রে বা। বুঝছো নি? তুমি থুড়া সবর করো, আব্বা। ও পুত। জি? তোর ডাক্তার কাকারে লইয়া আইবার সময় তোর বইনরে একটু খবর দিস। তাইরে আমার দেওয়ার বড় ইচ্ছে। মনে হয় বাঁচতাম না, তাইরে। আব্বা, ইতা মাতিও না রে বা, তুমি বও, আমি ডাক্তার কাকারে লইয়া আই, লইয়া আই। তাই আর দেখতে দেখতে। আচ্ছা, আচ্ছা, বও তুমি। ও মাই গো। ও মাই গো। ও আল্লাহ। ও আল্লাহ। আমারে নিতে অইলে নেওগি গো আল্লাহ। আমার ফুড়িগুতারে দেখাইয়া নেও, আমার ফুড়িগুতা লইয়া জানে টানে। আমার ফুড়িগুতা আইবার সময় কান্দতো গো আল্লাহ। ও আল্লাহ, অত কষ্ট, অত কষ্ট, কিতার লাগি? বৌমা, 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 বৌমা। বৌমা! ও মাই গো! ও আল্লাহ গো! ও আল্লাহ, আমার বৌমারে কিতা করলো? ইয়া আল্লাহ! ইয়া আল্লাহ! দেখি নাই, দুনিয়াত নাই। ও আল্লাহ গো! আমার বৌমার কিতা অইলো গো? ও আল্লাহ, কে ইতা করলো গো? ইয়া আল্লাহ, ইয়া আমার সর্বনাশ করলো কে গো? ও আল্লাহ গো! ও আল্লাহ! ও কটাই! কটাই রে, ও কটাই, আমার বৌমারে কে মারলো রে? ইয়া আল্লাহ, ও আল্লাহ গো, আমারই সর্বনাশ করলো কে গো? ও আল্লাহ গো, ও আল্লাহ গো। ও বল, আমার ফুয়া বাড়িত আইলে আমি কিতা জবাব দিতাম? ইয়া আল্লাহ, কটাইরে তো আমি বাড়িত থইয়া গেলাম, অখন তো দেখি হেও নাই। ও কটাই! ও আল্লাহ গো, ই সর্বনাশ আমার করলো গো। ও আল্লাহ। সীমা, তোমার কথা তো বদলি গেছে। আজকে তো আমার প্রমোশন অই গেছে। সীমা, আব্বা, সীমা, কিতা অইছে? ও সীমা, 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 ও সীমা। আব্বা, ও আব্বা, আমার সীমার কিতা অইছে বা? তুমি কিতা করলায় বা আব্বা? তুমি আমার সীমারে মারিলিলায়। তুমি তো একটা খুনি। ও পুত, আমি মারছি না রে পুত, আমি মারছি না। আমি ঘরো আইয়া দেখি আমার বৌমা মরা লাশ। আমি অতটুকু জানি রে পুত, আমি তো বারে আছলাম। আমি মারছি না রে পুত, আমি মারছি না। চুপ আব্বা, চুপ। আমার বউর লগে তোমার দুশমনি আছে, তুমি আগে কইলায় না কেনে? তে তো আমার সীমারে ভাই থাকলাম না রে, আমরা আলাদা থাকলাম না আব্বা। তুমি অত বড় কাম কিলা করলায় আব্বা? বিশ্বাস কর রে পুত, আমি বৌমারে মারছি না রে পুত। আর আমি বৌমারে কেনে মারতাম বেটা, ক চাই? তোর বিশ্বাস নায়, কটাইরে ডাক দি জিগা। আমি মারছি না বৌমারে রে পুত, আমি মারছি না। আব্বা, তুমি মারছো না। তাইলে না তো করে দিতে রে। আমি জিগা করি, কার হতে পারে যাওয়া যাওয়ার পরে। ওটা আমি আস্তা বাড়ি তুকাইছি। কটাইরে আমি বাড়িত পাইছি না তুকাইয়া রে পুত। কটাইরে আমি তুকাইতে তুকাইতে বাদে ঘরো আইয়া দেখি আমার বৌমা নাই রে পুত রে। আব্বা, আর মিছা মাতিও না আব্বা, আমি বুঝি লাইছি। সব তোমার চাল, তোমার ষড়যন্ত্র। তুমি আমার, না রে পুত, না। তুমি আমার সীমারে মারিয়া কটাই চাচারে মারি দিছো। আব্বা, আব্বা, আর নাটক করবা না, আর নাটক করবা না। আমি সবটা বুঝলাম, আমি সবটা বুঝলাম। আপনে আর কটাই চাচা মিলিয়া আমার সীমারে মারছইন, মারিয়া আপনে নাটক কররা, আপনে নাটক কররা আব্বা। না রে পুত, না, না, আমি মারছি না রে পুত, আমি মারছি না রে পুত, আর আমি নাটক করলাম না রে পুত। আমি আস্তা বাড়ি কটাইরে তুকাইছি, পাইছি না রে পুত। আমার মনে অয় কটাইয়ে মারছে। আমার ইরা সোনা গয়না, টেকা পয়সা যা আছে সবটা লইয়া ভাগছে রে পুত। নাইলে হে ভাগতো কেনে? আমি তো তারে বাড়িত থইয়া গেছি। আমি বৌমারে মারছি না রে পুত, আমি মারছি না। আব্বা, আমি জোরে জানতাম না। আপনে যেহেতু একবার আইন আতো লইলিছইন, আর যে আইন আতো তুলিলায়, তারে আইনে কুনু সময় ছাড় দেয় না। আপনার সাজা ভোগ করতে অইবো, আপনার সাজা ভোগ করতে অইবো। 25টা বছর ধরি তুমি আও না, কারণ অইলো গিয়া কিতা জানো নি? তুমার মায়া বেশি তারার লাগি। আর আমিও তো একলা পড়ি যাই, আমি একলা খাইতাম পারি না তুমারে ছাড়া। অউ আমি তুমারে ফোন দিয়া আনিলাই। তুমি একলা থাকতায় কেনে? কতদিন ভাইসাবে কইছইন, ছোট ম্যাডামে কইছইন, যে আপনার বউরে লইয়া যাউক্কা, তাইন একলা থাকইন। আর আমারে তো তারা রুম এখান দিছে, বুঝছো নি? তুমি একলা থাকতা, তুমি আমার গেছে থাকলে কিতা সমস্যা আছে নি তোমার? হুনো, আমি আমার হউরর জাগা আমি ছাড়িয়া যাইতাম পারতাম নায়। আমি অনউ থাকমু। আর তুমারে যেলা ফোন দেই, তুমি ফোন দিলে আইয়া খাইয়া যাইও গিয়া। আর কুনতার লাগি তুমারে আমি সাতাইতাম? কাণ্ড একটা তর্ক করলাম। ইনো থাকলে আর ইনো কষ্ট কটাই সাব, হ্যাঁ? 25 বছর খুব আরামায়েশে বাইরর খানি খাইছো। এখন লালঘরো গিয়া মামুর বাড়ির খানি খাইবায়। মার্ডার করছো যে, তার প্রায়শ্চিত্ত করতায় না নি? ওই সাব, এ কিতা কইন? খুনর দায়ে লালঘরো যাইতাম? কে খুন করছে? আর কে খুন অইছে? জি অয় স্যার, কে খুন করছে? আপনে দেখি আমরার বাড়ি। চুপ! ই রে বাইশ, রে বাইশ। মানষর বাড়িত যখন চাকরর কাম করস, হনো থাকিয়া রইয়া, তে বাড়িত আইয়া ভাত খাস কিতার লাগি? স্যার, আপনে ভুল বুঝরা। তানরে নানি আমি প্রতিটা দিনউ ফোন দি আনি। তাইন ভাত খাইন অনো আইয়া। আমি একলা ভাত খাইতাম পারি না এর লাগি। জি, জি, জি। চুপ! আর ধামাচাপা দিস না। ঘটনা ঘটাইয়া আইয়া এখন বউর লগে অনো বইয়া ভাত খাইরে নানি। ইবায় মার্ডার করিয়া আইছস। আর মনো কররে কেউ কুন্তা জানতো নায়, তুই পার পাইলিবে। কারে মার্ডার করছি আমি? কারে মার্ডার করছস একবার? তুই তোর ছোট ম্যাডাম যে সীমা, সীমারে মার্ডার করিয়া অনো আইয়া চাইছস পার পাইলিতে আমার লগে। স্যার, আপনে ভুল বুঝরা। চুপ, কুনু মাত না। গল্লা দিলে তো সবটা বুঝবি। স্যার। চউখ ফাঁকি দিয়া মার্ডার করিয়া অনো আইয়া বইতা। স্যার, আপনার কোন জায়গায় ভুল অইছে? আমার ভুল অইছে। তাইনর চউখ ফাঁকি দেও, অত সহজ। হুনো সীমা, সারা জীবন আসামির পিছে ছুটতে ছুটতে ভুলি গেছি আমার ঘরো অত সুন্দর একটা চাঁদ। আহা, চাঁদ না। আপনে বুঝতা কিলা? হাছাউ তো, সারা জীবন আসামির পিছে ঘুরছো। বউ যে সুন্দর, ইটা তো কোনোদিন চউখ পড়ছে না। কে কইছে আমার চউখ পড়ছে না? এখন পড়লো না নি? মনো থাকবো কিলা, হি? মনো আছে নি? গেছে শুক্রবারে কইছলা আমারে লইয়া বাঁশটিলা যাইবায়, কিন্তু গেছো নি? তুমার ফোন আইছে, গেছো গি তুমি তুমার কামো, তুমার হকটা জরুরি। মাঝে মাঝে মনো অয় না নি, তুমার কাম একটা আমার হতিন। আমি ঘরো আইবার আগে আমার হতিন আইয়া বই রইছে। আমার মাঝে মাঝে যে জেলাস ফিল অয় তুমার কাম লইয়া, কারণ তুমি আমারে একটু সময় দেও না। ঠিক আছে, সমস্যা নাই, মানিয়া নেই গিয়া, কিন্তু সবসময় তো মানিয়া নিতে কষ্ট অয়। ও আমার দুষ্ট লক্ষ্মী মিষ্টি বউ, হাছানি গো, তুমি আমার উপরে অত রাগ করছো নি? আচ্ছা সোনা, আর রাগ করা লাগতো না। আমি স্যাররে কইয়া অন্তত পক্ষে 10টা দিনর ছুটি লইমু, আর এই 10 দিন তুমারে লইয়া হানিমুন করমু। অইছে, আমারে লইয়া হানিমুনো যাওয়া লাগতো না। অউ সামনের শুক্রবারে আমার বান্ধবীর সেনার বিয়া, তাইর বিয়াত লইয়া যাইবায়, তাইলে অই যাইবো। আহা, সীমা, তুমি বুঝার চেষ্টা করো। যেহেতু আমি কইলাম, বড় স্যারর গেছ থাকি 10 দিন ছুটি লইমু, লইয়া তুমারে আমি ঘুরমু, সারাটা দিন ঘুরমু, তুমি কুনু চিন্তা করো না। আর ই শুক্রবারে, আহা, লক্ষ্মী, রাগ করো না, কথা বুঝার চেষ্টা করো। শুক্রবারে কিতা? ই শুক্রবারে কমিশনার স্যারে আমারে একটা বিশেষ দায়িত্ব দিছইন। আমার কথা বুঝার চেষ্টা করো, বড় দুইটা আসামি, ইতারে যদি আমি অ্যারেস্ট না করতাম পারি, আমার চাকরি যাইতে পারে, বুঝছইন? আর চাকরি গেলে খাইমু কিতা, চলমু কিতা? ও মোর লক্ষ্মী, চাওতে আমার দিকে। কইছি নু, কইছি নু 10 দিন পরে। দেখি হরো, তুমার 10 দিন, তুমার 10 দিন দিয়া আমি কিতা করতাম? এখন আমি সময় পাইরাম না। আর চাকরি যাইবো গিয়া, গেলে কি ভালা অইবো? ই চাকরি দিয়া কিতা অইতো? যে চাকরি আমার জামাইরে সময়, সময় যা আছে সব লইয়া যায় গিয়া। আমার জামাই আমারে সময় দিতে পারে না, সারাদিন চাকরি লইয়া পড়ি থাকে। আচ্ছা লক্ষ্মী, ইবার কুমতো আমারে মাফ করি দিলাও, তুমারে লইয়া ঘুরমু, খাইমু, দুইজনে অনেক আনন্দ করমু। ও তো, আনন্দ। ও সীমা, সীমা গো। বালা, তুমারে থইয়া গেলা গো সীমা। কে অত বড় সর্বনাশ আমার করলো? ও সীমা, অনু আমার মাতিলে গো। অনু মাতিলে তাড়াতাড়ি আইও, আমি বাড়ি বাড়ি বাড়ি। আল্লাহ। ইয়া আল্লাহ। আমার ভাই এখন আমারে দোষী। অখন আমি কই যাইতাম রে আল্লাহ, আমি কই যাইতাম আফা, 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 ঘুমাইতাছস নি বে? জলদি আয়, আব্বার শরীর খারাপ করছে। ও আফা, ও পুত্রা। আফা, ও আফা, আফা, মাতো না কেনে তাইলে? আমার বৌমা তো নাই রে, বউ নাই। তাইলে কিতা কইতেছে ইটা বুঝলাম না, হে? আমার আফা নাই বলতে, হে? ও তাইলে, আপনে কিতা কইতাছইন, ইটা ক্লিয়ার করি কউক্কা, আমি বুঝলাম না কিচ্ছু। আমার বইনর কিতা অইছে? ও পুতরা, আমার বৌমারে কে ঘরর ভিতরে মাইরা থইয়া গেছে গি রে পুতরে। আর অখন আমার পুয়ায় আমারে দুষে খাই বুলে মারিলিছে। আল্লাহ গো। ও আল্লাহ, আমার বইন নাই। ও বাবা, বাবা গো। ও আল্লাহ। আপনে মুখ বন্ধ করউক্কা। আপনে কান্দিবা না। আপনারা সময় আমার বইন মারা গেছে। আপনারা মারছইন। আপনারা আমার বইনরে মারছইন। আপনারার শাস্তি অইতে অইবো। আমি আমার বাপরে লইয়া আইরাম। আমি আমার বাপরে লইয়া আইরাম। আল্লাহ। ইয়া আল্লাহ, অখন আমি কিতা করতাম? আমার পুয়ায় আমারে দুষের, আমার পুতরায় আমারে দুষের, আমি কিচ্ছু করছি না রে আল্লাহ, আমি কিচ্ছু জানি না, আমি তো ঘরো আছলাম না রে আল্লাহ। আল্লাহ গো। কে এমন কাম করলো, আল্লাহ, আমার বন্ধু, কে এমন দুশমন আমার আল্লাহ, তুমি তার বিচার করো আল্লাহ। চুরর মাউগর বড় গলা, জামাইরে দি মার্ডার করাইয়া আবার মুখো তুলাইয়া ভাত খাবানি অর। এই, জামাইর লাগি যদি মায়া থাকতো, তে জামাইরে বাড়িত রাখলে না অনে, বাগাইয়া দিলে অনে। ও, ইটা মেইন কথা। আমি যদি মার্ডার করতাম, তে আমি বাড়িত ভাত খাইলাম না অনে, আমি বাগিয়া গেলাম কি অনে? তুমি কল্পনাও করতায় পারছো না যে অত সহজ, অত মানে শর্টকাটে যে আমি আইয়া তুমারে ধরিলাইমু। আপনার কুনুখানো ভুল অর। আমার জামাইয়ে যদি খুন করিয়াও থাকইন, কুনু সমস্যা নাই, ইলা তানরে কুত্তার লাখান টানিয়া লইয়া যাইবা না, তান আতখান ছাড়িয়া দেউক্কা, আপনার লগে আমরা দুইওজনও থানাত যাইমু। কেনে? কেনে আমি থানাত যাইতাম? আমি যদি থানাত যাওয়া লাগে, তে বাদে যাইমু। আগে আমি ইমরুল ভাইর বাড়িত যাইমু। আমার বিশ্বাস অর না, ছোট ম্যাডাম খুন অইছইন। আমি আগে নিজর চউখে দেখতাম অইবো। বিশ্বাস অর না, নানি? আয় আমার লগে। এই, আয়, তুই দেখবে, দেখি হারলে তো তোরে থানাত নিয়া গল্লাইমু। আয়। ঠিক আছে, আমরা ইমরুল ভাইসাবর বাড়িত যাইমু, গিয়া দেখমু হাছাও কিতা মার্ডার অইছে নি। আমার গেছে লাগে তুমি মার্ডার করছো না, তুমার তো মেম্বারর লগে একটা দুশমনি আছিল, আমার সম্ভব বলে মেম্বার এই দুশমনি মিটার গো। এরে, যদি মেম্বারে দুশমনি করে, আল্লাহ তো না তুই, আল্লাহ সত্যর জয় করবা। আল্লাহ একলা তোর লাগি নায়, আল্লাহ সকলর লাগি। মাইর বাড়ির গপ মইর গেছে না। আগে আয়, আগে আয়, বাদে, বাদে প্রমাণ দিবে। টানিয়া নিয়ে যাবো। আল্লাহ, ডাক্তার ভাইসাব আওয়ায় একটু ভালা লাগে। পুয়ারে পাঠাইলাম ফুরি কুতারে আনতো। লইয়া আনি দেরি করে এখানে। ও বাবা, বাবা, ফাহিম, আমার ফুরি আইলো না নি? ফুরির কিতা অইছে? ফুরি সুস্থ নি? বালা নি বা? আব্বা, আফা তো আর দুনিয়াত নাই। দেখছি খান ঠিক আছে, জিন্দা নাই। লাশ হিসাবে দেখছি আমার বইনরে। ফাহিম, তুই কিতা কস? বাপর লগে ঢং করে নি? আমার ফুরি লাশ অইতো কেনে? লাশ তুই অইতে কেনে? আমার ফুরি বালা সুস্থ। তুই আমার ফুরিরে মারিলি না কেনে? কিতা বলি, ইয়ার্কি মারে নি? আব্বা, আমি ইয়ার্কি কররাম না আপনার লগে। আমি যখন গিয়া দেখছি আমার বইন মাটিত পড়ি রইছইন, জিন্দা অবস্থা নাই, মরিয়া। তারা কেউ খবরও কইতে পারে না আমার বইন কিলা মরছইন না কেউ মারছে, তারা কেউ খবরও কইতে পারে না, আব্বা। ও পুত, কিতা কইলে, আমার কিতা কইলে রে? ও আল্লাহ, আমার ই কোন সর্বনাশ অইলো, আল্লাহ, কোন পাপর শাস্তি? আমি বেমারি আছলাম, আমারে নিতায় গি আল্লাহ। আমার ই ফুরি কুতা নিলায় গি আল্লাহ। আমার ফুরি কুতা। ও আল্লাহ। আব্বা, আমার বইন মরছে না, আমার বইনরে মারছে তারা। তুমি আমার লগে আও, আমার বইনর মরার প্রতিশোধ লইতে অইবো। বই থাকলায় কেনে আব্বা, উঠো যাই। তোর কথা যদি সত্যি অয়, তারা কেউ মারিয়া থাকে বা কুনু অঘটন ঘটাইয়া থাকে, আমার ফুরির মৃত্যু অইছে। আমি কৈফত, কৈফত চাইমু, আমি তারার গেছ থাকি সবটা লইমু। যদি না পাই সঠিক উত্তর, আমি পুলিশো যাইমু, আমি থানাত যাইমু, আমি মামলা করমু। যতখান করা লাগে রে পুত, আমি করমু, আমি করমু, আমার ফুরি। চৌকিদার হিসেবে বলি আছে না, নিজের মায়ের লাগাতে আছে। আমার ধন সম্পদ আছে, তোরা তো আমার জানটা তোরা দিতে। বিশ্বাস করুক, বিশ্বাস করুক, ওই রে ভাই, আমি বিশ্বাস করতাম পারলাম না, এখনো যেন আপনার ভাই। ও কিতা কস তুই, কস বিশ্বাস করতাম? আমি তোর অনো থইয়া গেলাম, পাগল বাড়ি দিলে। তুই আমার বাড়িতে গেল করে, নিশ্চয় তুই আমার মোবাইল মারি লাগে। এখনো যে ম্যাডাম মার্ডার হইছে, আমি বিশ্বাস করতাম পারলাম না। কিতা কইলে? কিতা কইলে? তুই এখনো বিশ্বাস করছস না যে ইনো মার্ডার হইছে? ফুতুল খেলার লাগি তোরে ধরিয়া আনছি নি? বিশ্বাস করছস না, নানি? ও স্যার, বিশ্বাস করার কথাও না, স্যার। আমার জামাইয়ে কুনুদিন মুরগি একটা খাইছইন না, রক্ত দেখিয়া ডরাইন থেকে। আপনে কিলা কইন যে মার্ডার তাইন করিলিবা? ইতা বউতে অইলা কয়, বউতে অইলা কয় যে মুরগি একটা জবো করছইন না, কিন্তু ঠিকউ, ঠিকউ তারা মার্ডার করতো পারে। চাচা, আমি কুনুদিন বিশ্বাস করতাম পারছি না, চাচা। আপনারে তো আমরা কাজর মানুষ মনে করছি না, চাচা, নিজর চাচা মনে করছি। আর আপনে অউ কামটা কিলা করলা, আমার জীবনে আপনে কিলা খুন করলা। আমি দুধ কলা দি গাল চাপাচ্ছি 25টা বছর। বিশ্বাস করইন ভাই, দুধ কলা দি আপনে গাল চাপাচ্ছেন না, আপনে মানুষও বুঝছেন। আমি কুনুদিন, কুনুদিন আমার জানা মতো এই 25 বছরর মাঝে আপনার ক্ষতি করছি না। আর মিছা মাতবা না, চাচা। চুপ! তোর এখানো বিশ্বাস অর না যে ইখানো মার্ডার অইছে, বিশ্বাস অর না। আয় আমার লগে, আয় আমার লগে, তোরে দেখাইয়ার। আমার জামাই ই কাম করার কুনু কথা অয় না। 25টা বছরর মাঝে কুনু সময় নাই, কুনু ভুল করতে পারছইন না। আর এখন কিলা আপনার ফুয়ার বউরে মারবা? ওই, আমারও তো বিশ্বাস আর নাই, কাম কটাই ভাই করবো করি, আমারও বিশ্বাস আর নাই, কিন্তু আমার ফুয়ায় তো আমারে কটাই ভাইর বউরে মারিলে। যে শখ করি ফুয়ার বউরে আনছিলাম ঘরো, আর অউ আতে আমি আমার ফুয়ার বউরে মারিলে, আমার ফুয়ায় কিলা বিশ্বাস করলো? অখন আমি কারে ই দুখ কইতাম, কও চাই? ই খুন কে করছে? এই খুন। বিশ্বাস করো, আমি জানি না। এরে, ফেংসা কান্দন না, ফেংসা কান্দন না। আমার যা বুঝার বুঝা গেছে। এখনো বালা বালা কইলাম স্বীকার অ, এই মার্ডার কে করছে? বিশ্বাস করো রে বাবা, আমি জানি না রে বাবা। এখনো সময় আছে, বালায় বালায় সবটা স্বীকার করিলা। নাইলে বুধবাইরে তো পুলিশের গল্লা যখন ফিটিত পড়বো না নি, তখন অটোমেটিক গড়গড়াইয়া সবটা কইবে। ডিম থেরাপি যখন দিমু না নি, তখন আর বারবার রিকোয়েস্ট করা লাগতো না, অটোমেটিক বার অইবো। এর লাগি কইরাম, বালায় বালায় স্বীকারাইও, তুই মার্ডার করছস। আপনে বিশ্বাস করউক্কা, আমি মার্ডার করছি না। আমি তো ম্যাডামরে ডরাইয়া কান্দাত আই না। আমি মার্ডার করমু কিলা, আপনে কউক্কা। তোরে তো পয়লা কইছলাম মার্ডার অইছে, তুই তো বিশ্বাসই করছস না। এখন বিশ্বাস অইছে নি মার্ডার অইছে? অইছে নি বিশ্বাস? তোর ভিতরে নিশ্চয়ই কুন্তা আছে। তুই যে ধামাচাপা দেওয়ার চেষ্টা কররে, আর এই যে ডাল্টি বাল্টি আরম্ভ করছস, এখনো কইলাম বালায় বালায় স্বীকারাইও। নাইলে বুঝবায় তো রিমান্ডো নিলে দুনিয়ায় মানে চউখে পথ দেখতে নায়, ক। ইলা অইতো না, ইলা অইতো না, বুঝছি। থেরাপি আরম্ভ করতে অইবো আজ। আইনে তো আপনারা আতো লই নিছইন। আর খুনর শাস্তি অইলো ফাঁসি। আপনারা কেউ বাঁচতা না। আর আপনারা খুনর স্যার, আপনে কুনু চিন্তা করবা না, সর্বোচ্চ শাস্তি আমি দেওয়াইয়া লইমু। আপনারা যখন বিশ্বাস কররা না, তখন আমি কিতা করতাম? আল্লাহ! হিরণ ভাই, হিরণ ভাই, আমার একটা অনুরোধ রাখউক্কা। আপনারার ওই যে সিসি ক্যামেরা, ক্যামেরাটা একটা বার আপনারা দেখউক্কা। আমার গেছে লাগছে, আমি যে সময় বার অইয়া যাই, একজন মানুষ ঢুকছে। স্যার, ইগে বাউতাবাজি মাতের, আমি ওগুরে লইয়া থানাত যাইরাম। এরে উবাউক্কা, আপনে আমার জামাইরে পরে লইয়া যাইবা। হিরণ ভাইসাব, আপনে একটা বার আমার জামাইর কথা মতো সিসি ক্যামেরাটা একবার খেয়াল করি লউক্কা, দেখবা নে। আসল আসামি আপনে পাইলিবা, আল্লার দুয়াই লাগে, আপনার কাছে আমার আর চাওয়ার কথা নাই। ও, হাছা কথা তো অইছে, আমার তো মনো নাই আমার ঘরো যে সিসি ক্যামেরা আছে। ওবো, তুমি একবারটা সিসি ক্যামেরাটা দেখো, কে আসল খুনি তুমি পাইলিবায়, বউ, তুমি পাইলিবায়। আপনে থামউক্কা। চাচিয়ে ঠিক কথা কইছইন। আসল খুনি আমি বার করিলিমু। আমার তো মাথাত খেলছে না। তিনি আমার বাড়ির ভিতরে সিসি ক্যামেরা লাগাইতাছে। অখনই চেক করামু আব্বা। স্যার, আপনে অত চিন্তা করইন কেনে? বিষয়টা তো ক্লিয়ার। এই শয়তানে মার্ডার করছে। আর আপনার বাপ তো বাড়িত আছলা না। তাইন তো আর কোনো প্রশ্নই উঠে না, তাইন যে মার্ডার করবা। আমি থানাত লইয়া যাই, আমারে অনুমতি দেউক্কা, দেখবা নে, সবটা ক্লিয়ার। না। অতটা করা লাগে নি। আমি থানাত যাইতাম না। আমি সিসি ফুটেজ না দেখিয়া আমি যাইতাম না। আমি ফুটেজ দেখমু। আপনে আমার চালউক্কা। স্যার, আমার চালউক্কা। তারেক সাব, আপনে থামউক্কা। আব্বা, আপনে থামউক্কা আমার। ভাইসাব, আমার জামাই কুনু করছে না। তো বিশ্বাস অয় না রে মোর। আইজ 25টা বছর কটাইর লগে আমার সম্পর্ক। আমার জানতরও বেশি মায়া করি কটাইরে। আর ই কটাইয়ে ই কাম করবো, আমারও বিশ্বাস অর না। চাচা, আসলে আমি বুঝাইতাম পারছি না। মার্ডার কিন্তু অউ বুড়ায়উ করছে। স্যাররে যেহেতু আমি বুঝাইতাম পারছি না, আমি একটু বুঝাইন জানো, আমি থানাত যাইরাম। কেনে? আপনে থানাত যাইতা কিতার লাগি? আমার জামাই দোষী না না দোষী, ইখান আপনে দেখিয়া যাইতা না নি? দোষী অইলে তো আপনার লগে আমার জামাইরে লইয়া যাইতা। ওই, ও বেটা, তুমার চেহারারে যে মনো কর আকতুনি কিলা লাগের, কিতা লাগের আমার গেছে, তোমার কিতা একটা কোনো একটা রহস্য আছে, হ্যাঁ? কোনো একটা রহস্য আছে, আপনে জাগা থাকি যাইতা পারতা নায়, আমি যাইতে দিতাম নায়। এই বেটি, চুপ কর, তুই কিতা বুঝস বেশি? বেশি মাতলে তোমারে। ওই বেটা, কুনু মাত না, আমার ফুয়া সিসি ক্যামেরা দেখা গেছে। আসল খুনি কে ওগুরে লইয়া যাইতে নানি, ওর লগর লইয়া টানাটানি কররা, সিসি ক্যামেরা উঠবো, আসল খুন করছে। আমি যদি কইরা থাকি, আমারে লইয়া যাইবা, এখন যদি কইরা থাকে, কোথায় লইয়া যাইবা? তুমি এক পাও আলবায় না গিয়া তুমি। না, আমি তো থানার তো আমি কইয়া আইছলাম যে আসামি লইয়া যাইরাম। হ্যাঁ। এখন লেট অর, আমি গিয়া কুনু অসুবিধা নাই, থানার চার্জে আমার ফুয়া আছে, ইনো কুনু অসুবিধা নাই। আমার ফুয়ার বউ মারা গেছে, আর তুমি খালি দৌড়াদৌড়ি কররায়, বুঝছো নি? তোমার ডিসপ্লেও বুঝার ইনো কুনতা আছে। বুঝছি, তুই আমার গলার কাটা অই গেছস। কিতা? আমি তোমার গলার কাটা অই গেছি? আমারে তুমি তুই তুকারি করি মাতাইরায়? হো, যতদিন আমার ইচ্ছা মতো ইউজ করতে পারছো, ব্যবহার করতে পারছো, ততদিন আমি বালা আছলাম। এখন আমি আমার হক আদায় করতে চাইরাম, আমার হক আমি, আমার অধিকার চাইরাম। এখন আমি বাদ অই গেছি, এখন আমি তুই অই গেছি। এই, আস্তে মাত, গলা লামাইয়া মাত। কার লগে মাতরে ভুলি গেছস নি? তুই জানোস নি আমি কিতা করতাম পারমু? অনো যদি তোরে শেষ করি যাই, মার্ডার করিয়া যাই, তোর কুনু আছে? না তুই কুনু প্রমাণ পাইবে আমি তোরে শেষ করছি? অতার লাগি কইরাম, বাড়িস না, বেশি বাড়লে কিন্তু পরিণতি খুব খারাপ অইবো। কিতা? অলান সুজা না কিতা? অলান সহজ মনো করছইন নি আপনে? জি না তে ভাইসাব। এই, আঙ্গুল লামাইয়া মাত। আঙ্গুল লামাইয়া মাততাম নায়। আমারে তুই গছ দে, আর নাইলে আমার টেকা 5 লাখ দিবে। যদি টেকা না দিতে পারস, তে গছ দিবে। এই মুহূর্তে তুই তোরে লগে আমারে লইয়া যাইবে। এই, তুই তো আমার বুক, একমাত্র বুক করার জিনিস আছলে। তোরে 5 লাখ টেকা দিতাম, কিতা মাতস তুই? এই, কিতা মাতস, কুনতা বুঝলে নি? টেকা কিতা গাছো ধরে নি, তোরে 5 লাখ টেকা দিতাম? তুই দিতে পারতে না, আমার লগে সম্পর্ক। সীমা, সীমা, this is too much. Seema. Sir, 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 ও তো, গলা টিপা উঠছে, গলা টিপা উঠছে। কিতা, কিতা কইছস? বেশি বাড়ি গেছস, হ্যাঁ? বুবার মুখো জবান ফুটছে, হ্যাঁ? তোর পরিণতির লাগি তুই দায়ী, তুই দায়ী, তুই দায়ী। স্যার, দেখছইন নি? দেখছইন নি, মার্ডারটা হে করছে। হে করিয়া কত বড় খেলাটা না খেলে। আপনারা এই বিশ্বাসর মাঝে কতখান আঘাত করলো হে। এখন আমি একজন বিশ্বাসী মানুষরে নষ্ট করতে চাই। জি অয় চাচা, আমি তখন আমার নিজর চোখে দেখলাম, এ কত বড় কাহিনী সাজাইছে। আমার বাপরে আর আপনারে আসামি বানাই দিছে। অত বড় বেইমানি কিলা করলো? স্যার, তারে আপনে ছাড়বা না। এ কত বড় ঘটনা ঘটাইছে, আগামীতে হয়তো আরো বড় ঘটনা ঘটাইলো নে। বুঝরাম চাচা, এ কত বড় একটা কালপ্রিট, হে বন্ধু নামে কলঙ্ক। আপনে আউক্কা আমার লগে, দেখবা তারে আমি কত বড় শাস্তি দেই। জি, এ অত সময় বুঝি নিছে, এ বাকি দিতে পারে। আউক্কা, জি, আউক্কা, আউক্কা। ও আল্লাহ, আমি যদি জানতাম আগে আমার দামান্দর ঘরো আমার ফুরির লাশ বারইয়া যাইবো, আমি দামান্দর ঘরো বিয়া দিলাম না রে, আমি তো সুখর লাগি বিয়া দিলাম। ও আল্লাহ, সুখর বদলা তুমি কিতা দিলা গো আল্লাহ? আব্বা, আমার বইনে যে খুন করছে, আমি তারে ছাড়তাম নায়। আমি তারে ছাড়তাম না, আমার বইনে যে খুন করছে, আমি ছাড়তাম না। বিশ্বাস করো পুতরা, আমি খুন করছি না, আমি জানি না এই সম্বন্ধে কিচ্ছু, আমি জানি না। আপনার বাড়ি, আপনার ঘর, আপনার ঘরো আমার বইন খুন হইছে, আপনে জানেন না, আপনে জানেন না, আপনে জানেন না। ভাইসাব, দেখউক্কা, আইনর কাজ আইনরে করবার দেউক্কা, আইন আতো তুলিয়া কুনু সময় নিবা না, বুঝছইন নি? আপনে কি সুন্দর উঠিয়া কইলা, আইনে করতো আইনর কাম। কইছেন, দামান্দর বাড়ির ফুড়ি খুন কেউ মানিয়া নেওয়ার মতো, কেউ মানিয়া নেওয়ার মতো না। বাপ ভাইয়ে কিলা সহ্য করতো কউক্কা চাই। ও ভাই গো, তোরে যে খুন করছে আমি তারে ছাড়তাম না, তারে আমি ছাড়তাম না। আমি প্রতিশোধ লইবো, প্রতিশোধ লইবো। ও আল্লাহ, আমার সাহায্য করো, সাহায্য করো, প্রতিশোধ লইবো। দেখো চাচা, আপনে ই হাই হুতাশ করবা না, আইনর ঊর্ধ্বে কেউ নাই, বুঝছইন নি? যেউ খুন করে না কেনে, আইনর হাত থাকি বাঁচতে পারতো না। আমার থানাত একটু দরকার আছে আর কি, আমি একটু যাইরাম, স্যার আইলে কইন যাও। খবরদার, খবরদার, ডাকাইতর বাচ্চা। ওরা, তুই যাইতে পারতে না, তুই ডাকাইত। এরে, আইনর মানুষর লগে কিলা মাতো? খবরদার, খবরদার, তুই মার্ডার করিয়া কিতা মাতো? স্যার, দেখরানি, দেখরানি স্যার। চুপ! বুঝলাম না স্যার, আপনে আমার কলারো ধরলা কেনে? চুপ, চুপ, কালপ্রিট। তুই অত বড় বেইমানি কিলা করলে বে? এই, তুই নু আমার বে, আমার নু সহযোদ্ধা বে, আমার কলিগ নু বে। তুই আমার বউরে খুন করিয়া অত বড় নাটক সাজাইছত। আপনে কিতা কইন স্যার? চুপ! কিতা কইছলাম? কিতা কইছলাম আমি? আমি কইছলাম না নি? আপনার বিশ্বাসো কুনু গলত নাই। আপনে 25 বছরে কুনু খাইটা পুষছইন না, মানুষ পুষছইন। আমি মানষর বাচ্চা, আপনার ক্ষতি করতাম পারি না। এই কুত্তার বাচ্চা আপনার ক্ষতি করছে। ও ভাই, কটাই রে, আমারে তো বিশ্বাস অইছে না যে তুমি ই কাম করবায় রে ভাই, তুমি ই কাম করতেও পারো না। আমার পুয়ায় তো আমারে অবিশ্বাস করের, আমি মারিলিছি, কনো কয় আমি মারিলিছি, কনো কয় তুমারে দি মারাইয়া তুমারে বিদায় করি দিছি। ও ভাই, যার লগে 25 বছরের সম্পর্ক, ই মাইনষে ই কাম করবো কিলা কও চাই? একদিন দুই দিন তো আমি বসাই দিছি না। ও পুয়ায় বুঝি খুন করছে। ও আমার পুয়ার লগে থাকে, এক লগে পুলিশ, আর এ বুঝি আইয়া আমার ঘরো খুন করছে আমার পুয়ার বউরে। আর আমার কটাইরে বাঁচাইছে। ও আল্লাহ রে আল্লাহ, তুমি গরিবর লাগি আছলা, এখন থাকি আইজ আমার জামাই বাঁচছে রে আল্লাহ, আল্লাহ তুমি সহায়, আল্লাহ তুমি সহায়। আমি আমার ফুরিরে দুঃখর লাগি বিয়া দিছিলাম। আপনারার বাসাত অত নিরাপত্তা থাকা সত্ত্বেও খুনি আইয়া খুন করিয়া আমার ফুরির লাশ বানাই দিছে। আপনারা কেউ কিচ্ছু কইতা না। আমার দুঃখ, আমার দুঃখ অর্কায়। বিয়াই, লুক, আসলে কে কোন সময় খুনানো করবো, কেউ কইতে পারে না, কেউ কইতে পারে না, কেউ কইতে পারে না। যাই হোক, আমার বইনরে যে খুন করছে, তার পর্যাপ্ত পরিমাণ শাস্তি হওয়ার দরকার। শাস্তি না হইলে কিন্তু আমি কেউরে ছাড়তাম না। ভাই, আইনে কেউরে ছাড় দেয় না। যত বড় অপরাধী হোক না কেনে, এতে তো মার্ডার করতো, তার ফাঁসি হইব। আইনে কোনোদিন ছাড় দিত না। এ আমার কত করবো। আপনারা হুনউক্কা, আপনারা তো দেখলাম আইনের লোক হিসাবে আইনে কাম করছে। আপনারা সবসময় সতর্ক থাকবা, আপনারা বুঝিয়া শুনিয়া খুনি সাব্যস্ত করবা।